반갑습니다 여러분, 양평시대 부동산입니다. 오늘은 여러분께 너무도 자랑할 것이 많은 주택 소개시켜 드리겠습니다. 용문면에서도 살기 좋기로 소문난 금곡리에 나온 주택입니다. 양평 주도로인 6번 도로와도 가깝고요, 넓은 교행도로를 가지고 있고 럭셔리한 실내 공간, 그리고 여러분들이 선호하는 단층주택임에도 약 48평 계획관리구역에 위치한 주택입니다. 토지는 약 139평의 따스한 정남향의 주택이고 상수도가 들어오고 있습니다. 거기다 태양광을 이용하고 있는데요, 다결정 고급 패널로 시공을 하였습니다. 모든 것이 고급 자재, 그리고 단열 난방에 너무도 신경을 쓴 주택이기도 합니다. 그럼 지금부터 주택 자세히 설명드리겠습니다. 말씀드렸듯이 도로는 6m 이상의 교행도로로 마련이 되어져 있고, 오른쪽에 태양광 패널 안에 주차 공간 1대 넉넉합니다. 들어가셔서 오른쪽 편으로 먼저 돌아보겠습니다. 오른쪽 편에도 잔디랑 디딤돌을 깔끔하게 마감을 해 주셨고요, 디딤돌을 밟고 지나가면 왼쪽 편에 전원생활에서 꼭 필요한 외부 창고가 마련이 되어져 있고, 뒤쪽 안쪽 편에 작은 텃밭 공간을 마련해 두셨습니다. 텃밭 끝자락에 데크 공간을 마련해 두셔서 조용하게 이곳에서 바베큐를 즐기실 수도 있겠습니다. 자, 이제 집 정면으로 이동해 보겠습니다. 집 정면부 들어가시는데요, 마당 정원 널찍하게 마련이 되어져 있고요, 제가 지금 정지 화면으로 잠깐 화면을 안내를 해드리고 있는데요, 지금 화살표가 보이는 부분, 이 부분까지 여름에는 빛이 들어옵니다. 정남향의 집이기 때문에 안쪽까지 들어오면은 여름엔 덥겠죠. 여기까지 딱 화살표까지 집이 들어오고 겨울에는 더 안쪽으로 들어오는 구조, 과학적으로 건축하고 설계한 주택. 직영 건축으로 꼼꼼하게 신경 쓴 부분이 눈에 띄는 주택입니다. 집 주변으로 데크와 거실 앞쪽으로 큰 데크를 마련해 두셔서 전원 생활의 묘미를 더욱 풍부하게 즐기실 수 있도록 고려하셨습니다. 고급스러운 전실 공간을 지나서 이제 집 내부로 안내를 해드리겠습니다. 집 내부를 들어가서 왼쪽 편으로 화이트톤의 넓은 거실이 눈에 보이고요, 거실의 한쪽 벽면은 대리석 타일로 마감을 하셨고, 이태리 수입 벽난로가 있고 시스템 로이 창호를 사용하셨습니다. 거실 왼쪽 편으로 거실과 분리된 넓은 주방 공간이 나오고요, 주방 공간 곳곳에도 통창과 감각 있는 미니 창을 만들어 두셔서 주부님들 답답하실 일 없겠습니다. 주방 옆으로 빠짐없이 넓은 다용도실이 마련이 되어져 있는데요, 다용도실 옆으로 뒷부분에 데크로 나가실 수 있도록 문이 설치가 되어져 있습니다. 다용도실은 바닥에도 난방을 시공을 하셨다고 하네요. 주방 공간에서 나와서 왼쪽 편에 이 집의 첫 번째 방이 나오는데요, 한샘 붙박이장이 널찍히 설치가 되어져 있고, 오른쪽 편에 작은 공부방이라 그럴까요, 나만의 작업 공간이 있습니다. 욕조가 있는 넓은 화장실 겸 욕실이 있고요, 주방 공간을 지나서 계단 옆에 문을 열면 이 안쪽으로 보일러실 겸 창고가 있고, 또 안쪽 창이 문이 있는데 이 문이 외부 창고로 나가실 수 있는 문이 되겠습니다. 수납 공간 넉넉합니다. 계단옆 공간을 지나서 왼쪽 편에 두 번째 방이 있고, 그리고 이 방에도 한샘 붙박이장을 설치해 두셨습니다. 그 왼쪽 편으로 거실용 화장실 겸 욕실이 설치가 되어져 있고, 오른쪽에 세 번째 방이 나왔습니다. 세 번째 방에도 빠짐없이 붙박이장이 설치가 되어져 있습니다.
2층으로 올라가는 계단인데요. 2층으로 올라가는 계단의 바닥재는 쿠션대를 사용을 하셔서 어린이나 어른 안심하고 사용하실 수가 있겠습니다. 올라가셔서 오른쪽에 다락방인데요. 굉장히 넓은 다락방, 성인 키로도 충분한 이용이 가능한 다락방이 있고요. 다락방 옆에 테라스 공간이 마련이 되어져 있습니다. 2층 다락방에는 냉난방기를, 벽걸이형 냉난방기를 설치를 해 두셨고요. 방으로도 사용하기 넉넉한 크기의 공간입니다. 또 반대편에도 작지 않은 방이 또 하나 있고, 여기에는 전기 파넬을 난방을 시공을 하셨다고 합니다. 지금까지 여러분께 정말 자랑할 거리가 많은, 여러분이 선호하는 단층주택 소개시켜 드렸습니다. 이렇게 모든 것이 완비된 주택 흔치 않습니다. 매매가 4억 9천에 안내해 드리겠습니다. 가격 대비 가성비 훌륭한 주택입니다. 바로 연락 주시고요. 빠른 매매가 예상됩니다. 더 궁금하신 사항은 언제든지 가볍게 양평시대부동산으로 연락 주세요. 그럼 오늘 하루도 만족한 하루 되시길 바랍니다. 건강하세요. 안녕히 계세요.